హే హాయ్ ఫ్రెండ్స్, హలో ది సాహిత్య అండ్ వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు చూస్తే మనకి ట్రైబర్ ఆటోమేటిక్ ఉంది. సో ఈ ట్రైబర్ ఆటోమేటిక్ ఒక క్యాబిన్ నాయిస్ చూద్దాం ఏ విధంగా ఉందో. అదేవిధంగా ఇక్కడ ఫోన్లో చూసుకుంటే నాయిస్ లెవెల్స్ అయితే రికార్డ్ అవుతున్నాయి, అది కూడా మీకు స్క్రీన్లో డిస్ప్లే చేస్తాను. సో ముందుగా కార్ ఆఫ్లో ఉంది ఇప్పుడు. సో ఆఫ్లో ఉంది కాబట్టి మీరు ఇక్కడ నుండి ఇయర్ ఫోన్స్ కానీ హెడ్ ఫోన్స్ కానీ పెట్టి నాయిస్ కానీ చూస్తే మీకు డిఫరెన్స్ అని తెలుస్తుంది అనమాట. సో ఆఫ్లో ఉన్నప్పుడు ఏమాత్రం ముందు, ఆన్ చేసినాక లెవెల్స్ ఎలాగున్నాయని చెప్పి. సో వీడియో స్టార్ట్ చేసే ముందు అందరూ ఇయర్ ఫోన్స్ అయితే పెట్టుకొని చూడండి. సో మీకు డిఫరెన్సెస్ బాగా అక్యురేట్గా తెలుస్తుంది. హలో ఫ్రెండ్స్, ఎవరైనా మన ఛానల్ ఫస్ట్ టైం చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. అలాగే మీరు స్క్రీన్లో చూసినట్టయితే ఓన్లీ 3% మెంబర్స్ అయితే మన ఛానల్ సబ్స్క్రైబ్ చేస్తారు, మన వీడియోస్ చూస్తున్న వాళ్ళు. సో తప్పకుండా సబ్స్క్రైబ్ చేసి అలాగే నాకు ఒక లైక్ కానీ కామెంట్ చేయండి ఫ్రెండ్స్. సో అది నాకు ఒక చిన్న బూస్టప్ లాగా ఉంటుంది. ఫ్రెండ్స్, ఇప్పుడే వీడియో చూశాను. రికార్డ్ అయిన తర్వాత ఫుటేజ్ చాలా షేక్ అవుతుంది. సో ఫోన్ ఫిట్ చేయడానికి కరెక్ట్ ఎక్విప్మెంట్ లేదు. సో ఉన్న ఎక్విప్మెంట్తో ఈ విధంగా అయితే ఫిట్ చేశాను, బట్ ఇది స్టేబుల్గా లేనట్టుంది. సో దానివల్ల వీడియో అయితే కొంచెం ఎక్కువ షేక్ అయింది, బట్ ఆడియో అయితే కొంచెం క్లియర్గానే ఉంది. సో ఫుటేజ్ కొంచెం బాగాలేకపోతే ఈ వీడియోలో అడ్జస్ట్ చేసుకోండి. సో నెక్స్ట్ వీడియో నుండి కొంచెం ఇంప్రూవ్ చేసుకోవడానికి ట్రై చేస్తాను. ఇప్పుడైతే ఇంజిన్ కంప్లీట్ ఆఫ్లో ఉంది. సో నాయిస్ అబ్జర్వ్ చేయండి ఏ విధంగా ఉందో. సో చూసారు కదండి నాయిస్. ఇప్పుడు ఇంజిన్ అయితే ఆన్ చేస్తున్నాను, క్లియర్గా అబ్జర్వ్ చేయండి ఏ విధంగా ఉందో. ఇప్పుడు ఇంజిన్ అయితే ఐడియల్లో ఉంది. సో ఐడియల్ యొక్క లెవెల్స్ చూసుకోండి, స్క్రీన్ పైన డిస్ప్లే అవుతున్నాయి కదా, అదేవిధంగా అబ్జర్వ్ చేయండి కొంచెం క్లియర్గా ఒక 10 సెకండ్స్ అయితే. సో చూసారు కదండి, ఇంజిన్ ఐడియల్లో ఉంటే మనకు క్యాబిన్ నాయిస్ ఈ మాత్రం ఉంది. సో ఇప్పుడు ఏం చేద్దామంటే రన్నింగ్లో క్యాబిన్ నాయిస్ ఎలాగుందో చూద్దాము. సో 60 కిలోమీటర్స్కి క్యాబిన్ నాయిస్ ఎలా ఉందో చూద్దాం. అదేవిధంగా 80 to 100 మధ్యలో క్యాబిన్ నాయిస్ ఏ విధంగా ఉందో అది కూడా చూద్దాం. సో ఇప్పుడు డ్రైవింగ్లో క్యాబిన్ నాయిస్ చూడండి. సో క్యాబిన్ నాయిస్ అయితే అబ్జర్వ్ చేయండి ఫ్రెండ్స్. ఏసీ చూసుకుంటే 2 పాయింట్స్లో ఉంది. ఏసీ చూసుకుంటే ఇప్పుడు 1 పాయింట్కి తగ్గిస్తున్నాను. అదేవిధంగా ఇప్పుడు ట్రాఫిక్లో అయితే ఎంటర్ అవుతున్నాం. సో ట్రాఫిక్లో క్యాబిన్ నాయిస్ ఏ విధంగా ఉందో చూడండి. సో ట్రాఫిక్ ఒక క్యాబిన్ నాయిస్ అబ్జర్వ్ చేస్తారు కదా. సో గేర్ చేంజింగ్ అప్పుడైతే మీకు ఇంజిన్ కొంచెం స్ట్రెస్ అయ్యే సౌండ్ అయితే వినిపిస్తుంది ఇందులో. అది ఆడియోలో ఏమాత్రం రికార్డ్ అవుతుందో తెలియట్లేదు. సో ఇప్పుడు నెక్స్ట్ వచ్చి మనం 60 to 100 మధ్యలో వెళ్ళి ఆ క్యాబిన్ నాయిస్ ఎలాగుందో చూడండి ఫ్రెండ్స్. ఇప్పుడు
సో ఫ్రెండ్స్ అబ్జర్వ్ చేస్తారు కదా నాయిస్, మనకి ఇక్కడ యావరేజ్ చూసుకుంటే 59 ఉంది, మ్యాక్సిమం చూసుకుంటే 81 ఉంది. సో నేను 100లో వెళ్ళినప్పుడైతే 81 వరకు ఈ మ్యాక్స్ అయితే వచ్చింది. సో 59 అంటే పర్లేదు, కొంతవరకు బెటర్ అని చెప్పొచ్చు. సో ఈ 50 అని ఉంటే మనకి ఇంకా బెటర్గా ఉంటుంది క్వాలిటీ అనేది. సో క్యాబిన్ నాయిస్ అనేది చాలా తక్కువ ఉంటుంది మనకి, యావరేజ్ కానీ 50 ఉన్నట్టయితే. సో పర్లేదు, మీ ఒపీనియన్ చెప్పండి కింద కామెంట్స్లో క్యాబిన్ నాయిస్ ఏ విధంగా ఉందో అని చెప్పి. సో మీకైతే కొంచెం క్లియర్గా అయితే అనిపిస్తుంది ఆడియోలో. అదేవిధంగా ఈ వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అదే ఎవరైనా ఫస్ట్ టైం ఈ ఛానల్ చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్ ఫ్రెండ్స్, సీ యు ఇన్ నెక్స్ట్ వీడియో.